ఈరోజు నేను ఒక మంచి చిట్కా చెప్పాలనుకుంటున్నాను. అదేంటంటే పొడిదగ్గు గురించి. మనకి ఎక్కువగా పొడిదగ్గు నైట్ టైమ్ స్టార్ట్ అవుతదనమాట. బాగా చిరాకు తెప్పించేస్తది. నిద్ర కూడా ఉండదు. కంటిన్యూయస్‌గా వస్తానే ఉంటది. సో, అలాంటప్పుడు ఏంటంటే మనం ఒక 3 రెమెడీస్ చెప్తాను నేను. సో, వాటితో అయితే ఈజీ కొంచెం తగ్గించుకోవచ్చు మనం. నైట్ అలా అలా మెయింటైన్ చేసేయొచ్చనమాట. ఏంటంటే ఒకటి కరక్కాయ. కరక్కాయ అంటే చాలామందికి తెలియకపోవచ్చు. కిరాణా షాప్స్‌లో వాటిలో అడిగితే ఇస్తారు. కరక్కాయ అంటారు. ఇంత చిన్నగుంటదనమాట. దాన్ని ఏం చేస్తామంటే పొయ్యి మీద కాల్చి బుగ్గలో వేసుకుంటే చల్లారిన తర్వాత బుగ్గన పెట్టుకుంటే ఆ రసం చేదుగా ఉంటది. ఆ చేదుకి కొంచెం దగ్గైతే కంట్రోల్ అవుతుంది. ఇంకోటి సెకండ్ వచ్చేసి పటిక బెల్లం. సెకండ్ వన్ వచ్చేసి పటిక బెల్లం. పటిక బెల్లం కూడా బుగ్గన పెట్టుకొని పడుకుంటే దగ్గైతే కంట్రోల్ అవుతుంది. ఎందుకంటే నేను అదే చేస్తాను. నాకు ఫుల్లుగా దగ్గొస్తే నైట్ టైమే వస్తుంది కాబట్టి. సో, ఆ పటిక బెల్లం కూడా బుగ్గన పెట్టుకొని పడుకుంటే తగ్గుతుంది. ఇంకొకటి వచ్చేసి ఇది థర్డ్ వన్, పైనాపిల్ తిన్నా కూడా మనకి దగ్గైతే కంట్రోల్ అవుతుంది. నేనైతే నాకు చాలా వరకు కూడా దగ్గొస్తే నేను పైనాపిల్ తింటాను, కంట్రోల్ అవుతుంది దగ్గైతే. పైనాపిల్ తిన్నా కూడా దగ్గైతే కంట్రోల్ అవుతుంది. సో, ఈ 3 రెమెడీస్ మీకు యూస్‌ఫుల్ అయినాయి అనిపిస్తే గనుక నా ఛానల్ సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.